기계공학과 지망 고등학생을 위한 세특 주제 참고용 최근 이슈 모음. 지금 제시해드리는 키워드 중에 관심 있는 것을 선택해 자세한 내용을 더 찾아보시면 도움이 될 거예요. 기계공학과는 기계에 대한 지식과 실습을 통해 기계와 다양한 기계 시스템 개발을 학습하는 학과로 4차 산업혁명과 관련된 기술 적용이 주목되는 학문 분야입니다. 그럼 이슈들을 한번 살펴볼까요? 첫 번째, 인공지능과 로봇공학. 두 번째, 에너지 효율적인 기계 시스템. 세 번째, 나노기술. 네 번째, 바이오메카니컬 엔지니어링. 다섯 번째, 3D 프린팅. 여섯 번째, 디지털 제조. 일곱 번째, 자율주행 기술. 여덟 번째, 재료공학. 아홉 번째, 기계동력학. 열 번째, 환경 친화적 기계 설계. 이런 키워드를 활용해 자세한 내용을 더 찾아보세요. 고등학생 여러분 응원합니다.